안녕하세요, 레트로핏입니다. 이번에 아주 흥미로운 영상을 준비했습니다. 몇 주 전 미국 포틀랜드에 있는 The Traveling Typist라는 계정의 사용자가 저에게 인스타 DM으로 문의가 왔습니다. 제가 인스타 스토리에 올린 헤르메스 3000 타자기 영상을 봤던 것 같아요. 그래서 자신이 헤르메스 2000 타자기가 있으니 자신의 타자기와 저의 한글 타자기 교환을 할 수 있는지 아니면 판매를 할 수 있는지 문의를 해온 겁니다. 그런데 현실적으로 미국과 한국에서 돈을 주고받는 거래를 하기는 어려우니까 그냥 맞교환을 하자고 제안을 했고, 저는 헤르메스 2000보다는 최근에 스미스 코로나 사일런트 슈퍼 타자기에 한글 활자를 이식해서 한글 타자기로 만드는 작업에 관심이 있어서 혹시 스미스 코로나 사일런트 슈퍼 타자기를 가지고 있느냐 라고 물었는데, 마침 이 친구가 가지고 있다고 해서 교환이 성사됩니다. 저의 제안은 한글 4벌씩과 2벌씩 두 종의 타자기 교환을 제안을 했는데 한 대만 맞교환하기로 합니다. 제가 가진 한글 타자기 중에서 이 친구는 파란색 마라톤 텐티아 스피디 타자기를 마음에 들어 했어요. 그래서 타자기 교환은 성사가 됩니다. 그런데 이걸 단순 교환으로 진행하기보다는 기왕 하는 거 프로젝트처럼 해보자고 제가 제안을 했죠. 우리가 타자기를 교환하는 과정을 영상으로 남기고 그 영상을 통해서 서로 교환 과정을 확인할 수 있고 교환의 기록도 남으니 의미가 있을 것 같았어요. 그래서 첫 번째 영상에서는 자기가 교환을 할 타자기의 컨디션을 소개하는 영상을 만들기로 했습니다. 두 번째로는 타자기의 포장과 배송 과정을 만들고, 세 번째에서는 도착한 타자기 언박싱 영상을 만들기로 했습니다. 서로 급한 건 아니어서 시간이 좀 걸리더라도 비행기보다는 배편을 이용해서 배송을 하기로 했습니다. 그게 조금 더 배송비가 저렴하니까요. 언박싱을 해서 도착한 타자기를 확인하는 영상을 찍어서 소개하면 최종적으로 이 프로젝트가 마무리가 되는 겁니다. 그래서 오늘은 그 첫 번째 영상으로 제가 이 프로젝트에 대해서 잠깐 소개를 했습니다. 그 다음에 타자기 작동 상태를 설명하는 영상을 만들어서 제가 매튜가 볼 수 있도록 제 유튜브나 인스타에 업로드를 할 겁니다. 재밌는 프로젝트 같지 않습니까? 얘기만 들어도 앞으로 이 프로젝트 과정이 어떻게 진행되는지 관심 가지고 봐주시면 좋겠습니다. 감사합니다.